గైస్, వెల్కమ్ టు మై ఛానల్. మీరంతా ఎలా ఉన్నారు? బాగున్నారా? నేనైతే బాగానే ఉన్నా అనుకుంటున్నా. ఈరోజు వీడియో వచ్చేసిందంటే వీడియోలోకి వెళ్ళే ముందు నా ఛానల్ ఎవరైనా సరే కొత్తగా వచ్చంటే ఫస్ట్ లైక్ చేయండి అబ్బా, తర్వాత సబ్స్క్రైబ్ చేసుకోండి. నచ్చినా నచ్చకపోయినా ఎలా ఉందో చెప్పి కామెంట్ పెట్టండి. నేనైతే ఏదైనా ఉంటే సరిదిద్దకుండా. కానీ ఈరోజు కనీసం అంటే 4 రోజులు 3 రోజులు అవుతుంది నేను వీడియో పెట్టలే. ఎందుకు కారణం ఏదంటే ఏం లేదు ఫ్రెండ్స్, హాస్పిటల్కి తిరగడం వల్ల నేను వీడియో పెట్టలేకపోయినా. అదే రేత్రి 8 అయింది వచ్చేటాలక, ఇంకా పొద్దు పోయింది, అందుకే వీడియోలు పెట్టడం లేదు. కానీ ఆసుపత్రికి పోయి ఇంకా మళ్ళీ సోమవారం వెళ్ళాలి. ఈరోజు స్పెషల్ ఏంటంటే మొత్తానికి అదల్లా సొల్లుకా బొరుకుస్తే పెడితే కానీ ఇదంతా స్పెషల్ ఏంటంటే ఓకే ఆ వీడియో గురించి అయితే తర్వాత మాట్లాడుతున్నాం ఫ్రెండ్స్. మొత్తానికి అయితే ఈరోజు నేనైతే వంట ఏం చేద్దాం అనుకుంటున్నాను అంటే దానిలోకి సరిపోయి వస్తువులు అయితే అన్ని కట్ చేసి పెట్టుకున్నాను. ఏవేవి అంటే టమాటా పళ్ళు, పచ్చిమిరకాయలు, తెల్ల పెద్ద ఉల్లిపాయ, ఉల్లిగడ్డ, పచ్చి కరివేపాకు. వారికి నా వీడియోలో పెడతావు మా భర్త గారి పరిస్థితి ఎట్లంటే అట్లా అంటారు. మొత్తానికి దాంట్లోకి సరిపోయి తీసుకున్నాం కదా. ఏదంటే ఉప్మా చేద్దాం అనుకుంటా ఫ్రెండ్స్. అందుకే నా స్టైల్లో మీకు ఎలా చేసి చూపిద్దాము. పల్లెటూరు స్టైల్లో బొంబాయి రవ్వతో ఉప్మా అంటారు ఫ్రెండ్స్. మొత్తానికి తినక ఈ ఉప్మా నేను పెద్దగా వాడను, ఎందుకంటే పెన్నెల గిన్నెల కాడ తినక ఉప్మా వచ్చాను. ఇంకా మాట చదింపు పెట్టి చెప్పని వచ్చాను విషయం. అది నిజం, ఎందుకంటే అది నన్ను ఎంత ఇబ్బంది పెడతాదంటే ఎవరు ఇబ్బంది పెట్టరు, నన్ను అంత గొడాడిచ్చాది. అది ఏందో మరి పోయి నిమ్మలంగా ఉండదు. అది దావమ్మటి నన్ను బండి ఆపడం, లాంటి బస్సులో అయితే పోవాకనడం, ఎన్నో గందరగోళం పడి చెప్పేస్తాను. కాబట్టి నేను దాని జీవితంలో పెద్దగా దాన్ని ఆస్వాదించడం లేదు. కానీ ఇంటికాడ ఉన్నప్పుడు మాత్రం ఏం చేయనీకి లేదు. ఎందుకంటే రియాలిటీగా చెప్పాలంటే ఇంకా మాధవి నిన్న అటు పోయి వచ్చింది కదా, కొద్దిగా ఏం చేయనీకి లేక వినాయకం లేదు, కొంచెం సర్లేబ్బా అని చెప్పి మనసులో అక్కడ ఎక్కడ పోనీకి లేదు. బయట చూడండి బాగా ఎట్లా పడుతుందో. ఫుల్ షాప్ కాడికి కూడా పోనీకి లేదు. 2 రోజులు ఉంటే బాగా వర్షం పీకుతూనేది, ఏం చేయనీకి లేక ఇంకా డల్లు కట్టినాం. దేవుడా ఏం రా ఈ ఎగసాట్లు పరిస్థితి అని చెప్పి. కానీ దేవుడు కూడా ఏం పట్టించుకునే మూమెంట్ లేడు ఇప్పుడు వాస్తవంగా తినక. రైతులు బంగారు అని చెప్పేసి తప్పేం లేదన్నమాట. ఎందుకంటే నాకు ఇంకా పంచాలు అసలు ఉండవు. అన్నాలో ఉంటే ఇంకా ఆసుపత్రి తిరిగి అట్లా పని భంగం. చాలా ఏవి ఆసుపత్రిలో తిని చాలా బోర్ పడుతుంది ఫ్రెండ్స్. నోటికి ఏది ఉప్పుతాం అనిపించలేదు. అందుకే ఉప్మా వేసుకున్నాం అని చెప్పేసి చేశాను. ఎంత టేస్ట్ ఉంటుంది ఇంకా ఉప్మా నాకు తెలియదు. కానీ ఉత్తరికి తిరిగి ఇంకా ఇప్పుడు మా ముఖాన సద్ది ఉప్మా వద్దు అని మాకు ముఖాన ఉప్మా అదే ఏదో బొంబాయి ఉప్మా కదా, బొంబాయి ఉప్మా ఉప్మారావు అంటారు. మొత్తానికి నాకు వచ్చిన కాడికి అయితే చేస్తున్నాను. కానీ ఒక అన్న, మా అన్న అయితే గనా ఏ జన్మలో పెద్ద అన్న అయినాడు, కానీ ఈ జన్మలో అయితే గనా ఎక్కడో ఉండి కాలు చేస్తాడు. అన్న చెల్లెలి అనుబంధం జన్మ జన్మల సంబంధం. అవతల రాలేమే ఏదంటారు చెల్లెలి అనుబంధం జన్మ జన్మల సంబంధం కొల కొల అన్నయ్య తెచ్చిన చేతిలో గోరింత పండగ పర్లేదే మాట్లాడుతుంది. మీ అన్న సంతోషపడినాడు పో, మీ అన్న చాలా సంతోషపడిపోయి. ఇంకా మాధవి గారు మీరు పాట పాడుతున్నారు చాలా ఖచ్చితంగా. నేను అన్న కోసం ఈ పాట నేర్చుకున్నాను. ఎందుకంటే అన్న ఫోన్ చేస్తాను, వెయిటింగ్ చేస్తాను. నేనైతే మొత్తానికి వెయిటింగ్ చేసేటప్పుడు ఏం చేస్తా అంటే ఒక పాట వచ్చింది. అదే ఈ పాట 2 రోజులు ఆ పాట ఇది కొంచెం నేర్చుకున్నా. పర్వాలే పాడు ఎప్పుడన్నా అంటే నేను రీసెంట్గా ఎప్పుడు కూడా నేను అంటే పాడమని చెప్పలేదులేండి మాధవిని. వాస్తవం ఏంటంటే ఫస్ట్లో చెప్పాలంటే ఇంకా కెమెరా ముందరికి రావాలంటే ఇంకా చెప్పాలి. పెద్ద ఉల్లిపాయ అదే వేసినాను. ఉల్లిపాయ వేసిన తర్వాత జీలకర్ర ఆవాలు వేయాలి. తర్వాత ఏం చేయాలంటే ఇవి పచ్చిమిరకాయలు వేసుకోవాలి. తర్వాత ఇవి టమాటా పళ్ళు. అమ్మో ఈ వంట మా కడుపు మంట, నోరంతా తంట చేసింది, కడుపంతా తంట పెంట అంతే. ఎక్కని ఏం కాదులే. అన్న భర్తన్నంగా అయిపోద్దు రిలీజ్ అయినాడు వాళ్ళ అమ్మగానంటే.
హాస్పిటల్ అయితే 4 రోజులు ఉండాలంటే ఫ్రెండ్స్ ఎలా ఉంటాడో ఫ్రెండ్స్ మొత్తానికి తినక 4 నాళ్ళు 5 రోజులు ఉండాలంట. ఇంకా వాడు చెప్తే తీరదు మా బాధ. వాళ్ళ అమ్మని ఇరిచి అంటే బాగా దగ్గరికి పీక్కొని సాకింది పిల్లలను. అంటే నా దగ్గర కూడా ఉంటాడని మళ్ళీ పక్కన వాళ్ళ కాడికి ఊరికి కూడా అనమాట. ఏం చేయాలి వీడు పుట్టిన నుంచి ఎక్కడ ప్రయాణము అదే ఎక్కడికి పోయి ఎవరి చేతిలో వీడు ఎత్తుకోవడం కానీ చేయడం కానీ జరగదా. ఎందుకంటే వీళ్ళు కూడా పెద్దగా ఎవరి కాడికి పోరు. ఎప్పుడు నా దగ్గర ఉండి ఇంకా అలవాటు పడిపోయినా ఫ్రెండ్స్. నేను లేకుండా కానీ ఎవరు ఉండలేరు. నేను చంద్రిక పరిస్థితి ఏంటంటే ధీరజన్ పరిస్థితి ఇంకా ఏడ ఎవరు కొడతారో ఏదో మాకు పెట్టిన కాడికి లేదు దేవుడా అని చెప్పేసి నిమ్మలంగా అన్నారు. కానీ వాస్తవానికి ఇంకా ఒకసారి ఉన్నారు చిచ్చరపిడుగులు. గ్లాస్ రబ్బర్ గిన్నెలో వస్తున్నాయి కదా, 2 గిన్నెలు నీళ్ళు పోసుకోవాలి. క్లారిటీ చెప్పు. 2 గిన్నెలు 2 పెద్ద గిన్నెలు అని చెప్పాక మళ్ళా 2 గిన్నెలు అని చెప్పిన. ఒక గిన్నె పోసిన ఆల్రెడీ 3 గిన్నె. ఏదో ఫ్రెండ్స్ చెప్పుకుంటే వెనుక దాని కష్టాలు చెప్తే తీరేది కాదు. ఇంకా మళ్ళీ నిజంగా చెప్పాలంటే వెనుక ఇది ఈ పొద్దు వీడియోలో కాబట్టి కొంచెం నవ్వుగా ఉండాల్సింది వచ్చింది. రియల్గా అయితే నటిస్తుంది ఫ్రెండ్స్. మొత్తానికి అయితే ఇంకా ఇదంతా ఫన్నీగా నటించుతుంది. తప్పక ఉండాలి తట్టుకోబ్బా చాలా రోజులు అవుతుంది వీడియో చేయక అని చెప్పేసి వీడియో పెట్టకపోవడం కూడా కారణం ఏంటంటే దానికోసమే 3 రోజులు తిరిగిన ఫ్రెండ్స్ ఆసుపత్రి చుట్టూ. వద్దన లేచానే ఇంకా మేము ఈ నుండి బయలుదేరితే ఈ టైంకి మేము అలగడలు ఉండాలి ఖచ్చితంగా. మళ్ళీ అక్కడ నుండి బస్సు ఎక్కి తినక మళ్ళీ ఆ బస్సు ఎక్కి ఆడిపోయేసరికల్లా 10 అవుతుంది కరెక్ట్గా. 10 అవుతానే మళ్ళీ సారాలు వచ్చారు. వాళ్ళు ఏదన్నా ఒక్క రిపోర్ట్ పట్టుకుంటే కనుక ఆ రిపోర్ట్ వచ్చేకల్లా వాళ్ళ భోజనం టైం అవుతుంది. భోజనం టైం వచ్చేకల్లా మళ్ళీ భోజనం వచ్చినాక ఆ రిపోర్ట్ చూపించుకోనికి సాయంత్రం 4 గంటల వరకు ఏం తగ్గుతాడు. గాలేడుగా వచ్చేపోతుంది గాలేడు సార్ అంతే. అట్లా 3 నెలల నుంచి కూడా నేను చాలా రంపడైంది ఫ్రెండ్స్. మొత్తానికి తినక మళ్ళీ చెప్పకేమి వీడియోలు పెట్టలేదని ఒక టెన్షను. ఏదంటే ఇప్పుడు మా రీసెంట్ గా కొంతమంది ఎందుకు యూట్యూబ్ ఛానల్ పెట్టుకుంటారో తెలియదు కానీ నేనైతే కన్నా నా జీవితం అంతా యూట్యూబ్ ఛానల్ వినేది. అదంతా మీ చేతుల్లో ఉంది. వీడియో పెట్టలే ఈరోజు నా జీవితం అంతా యూట్యూబ్ ఛానల్లో ఉంది. అదంతా మీ చేతుల్లో ఉంది. అది కరెక్ట్ పాయింట్. ఏదో చదువు లేకుండా మాకు ఏదో ఒక టాలెంట్ ప్రకారం అంటారని చెప్పి ఫస్ట్ అయితే మాది చాలా బాధపడేది. ఏంది కెమెరా కాడ మాట్లాడడం ఏంది, నా వీడియోలు ఎవరైనా చూసినాక మా అమ్మలు చూచాను, మా ఎక్కలు చూచాను, మా మామగారు చూచాను. మచ్చగా లేదు ఫ్రెండ్స్. ఇంత బలగం అయితే నేను ఒకటే మాట ఉన్నాయి, వీళ్ళందరూ వచ్చి నిన్ను ఎవరు ఉద్ధరించరు. నిన్ను నువ్వే ఉద్ధరించుకోవాలా. నువ్వు దెబ్బ తగిలితే నువ్వే దానికి నొప్పి భరాయించుకోవాలా, నువ్వే అడ్మిట్ చేయించుకోవాలా, నువ్వే ఆసుపత్రికి పోవాలా. నీ బంధువులు వచ్చి చూసి ఏమ్మా బాగుందే అంటే దెబ్బ బాగుంది అంటారో మరి తెలియదు. కానీ ఏదో అంటారు చూడు, ఎప్పుడు వచ్చిన ఏదో ఎప్పుడో ఇన్నే డైలాగ్. జ్వరం వచ్చిందమ్మా అంటే ఏమే జ్వరం బాగుంది అని అడుగుతారే కానీ ఒక్కరన్నా నువ్వు బాగుండావా అని అడిగేటోళ్ళు లేరు. అట్లంటుంది అనమాట ఫ్రెండ్స్. మొత్తానికి తినక అయితే ఫ్రెండ్స్ మొత్తానికి తెలుస్తుంది అంటారు ఫ్రెండ్స్. ఎసునైతే కాగింది అంటారు. ఒకేలా తెలియకుంటే నేను చెప్పలే ఫ్రెండ్స్. ఏదో నాటకం ఆడి చూపించినాము కానీ రియల్గా నీట్గా మాట్లాడంటే మా దగ్గర కొంచెం గొంతు తడివి పడుతుంది. మాట కూడా రాకున్నది. నేను నటించడానికి సినిమాలో హీరోయిన్ కాదు, అట్లాగే సీరియల్లో దాంట్లో కాదు. ఎందుకంటే తప్పదు కాబట్టి చేసిన వీడియో నేను చెప్పేది ఆ మాట వీడియో కోసమనే మాట్లాడించిన ఫ్రెండ్స్. అంటే దాన్ని ఇంకా నటన అనేది అన్నమాట. నువ్వు సీరియల్లో నటించాలని చెప్పి చెప్పలేను. రేపొద్దున ఏమన్నా అవకాశం వచ్చి పోతాయేమబ్బా చెప్పలేము. ఒకవేళ దాన్నే ఉంది అవకాశం రావచ్చు. టేస్ట్ అయిపోయింది మొత్తానికి అయితే మాట్లాడలేకుండా నాకు. నువ్వు దిగునానా వరకు. ఓకే ఫ్రెండ్స్, కూతలాడుతున్న ఉప్మా పొయ్యి కాడికి వచ్చి బోర్ వచ్చారు జరుగు అదా అది శాఖ పెట్టుకు వేడికి. ఫ్రెండ్స్ మొత్తానికి అయితే ఉప్మా రెడీ అయిపోయింది. ఇగో ఫ్రెండ్స్ ఇలా తయారైంది పల్లెటూరు ఉప్మా. ఎలా చేస్తారా అంటే మీరు ఏమేమి వేసుకుంటారు తెలియదు కానీ మేము మాత్రము టమోటాలు, పెద్దుల్లిపాయలు, కరివేపాకు, జీలకర్ర ఆవాలు అని వచ్చేసి బొంబాయి ఉప్పు నీళ్ళు పొయ్యి మీద పాలంతో ఉడికేస్తారంట. సరే ఇంకా చెప్పేసి నీకే చెప్పేసి ఇంకా మా వాడు. నా వీడియో నచ్చినట్టయితే లైక్ చేయండి, షేర్ చేయండి, సబ్స్క్రైబ్ చేసుకోండి. బాయ్.